গেল বছর আমার দাওয়াত আছলো, আইতাম পারছি না। আমি আমার ভাই লুকমান সাবরে, মৌলানা লুকমান সাবরে কইছি, "ভাই, আল্লায় যুদি আমারে বাঁচাইয়া রাখইন, আমি সামনেদি আমারে দাওয়াত দিলে আমি আমার কজা আদায় করমু।" কিতা করমু? কজা আদায় করমু। এর লাগিয়া আমার গত বছরর আমি আইজাব যে বাড়ি আইয়া আমি গেছি, আমার আব্দুল মতিন ভাইর অনো। আমারে কইছইন, "হুজুর, আমি আপনার ওয়াজ ডেইলি হুনি। গেল বছর আপনে ওয়াজো আইতা, আমি বদরপুর তনে হন্তনে আইছি, আমি ওয়াজ হুনতাম আপনার। ইবারও আমি হন্তনে আইছি, আপনে আইবা। আপনার লগে আমি 8000 টেকার জিনিস আনছি, খালি আপনে ভাত খাইবার লগে।" কউক্কা সুবহানাল্লাহ। আমরা মনে করি আমরার লগে মানষর মায়া নাই। আমি দেখছি প্রকৃতপক্ষে, আমি গত রাইত আছলাম আপনারার ঘনশ্যামর চক। একজন মানুষ লিলাম বাজার থাকইন, বড় কন্ট্রাক্টর মানুষ, আমারে কইলা, "হুজুর, আপনে ওয়াজো আইবা হুনি আমি বাড়িঘর তালা মারিয়া সপরিবারে গাড়ি লইয়া আমি আইছি।" কউক্কা সুবহান। তো মান আহাব্বা, আমি হাদিস পড়ছি, মান আহাব্বা ওয়া মান ইউজকুর, মান আহাব্বা ওয়া মান আকসারা ইউজকুর। যে যারে বালা পায়, তার কথা হে হামেশা ইয়াদ করে। সুবহানাল্লাহ। এর লাগিয়া আমি আমার ভাই লুকমান সাবরে কইছি, আমি মাগরিবর পরে সিরিফ 1 ঘন্টার লগে আইমু। কইছইন, "ভাই, খালি একটা বার আইয়া 10 মিনিট আইয়াও যাইও গিয়া, খালি জাগাখানো আইও।" অউ হিসাবে আমি আইছি। আমি বেশ সময় নিতাম নায়। বাড়ি ঘরে যারা ভাইয়াইন অকল, নওজোয়ান অকল, যুবক অকল, মুরব্বি অকল, মা বইন অকল, কাম কাজ শেষ করিয়া থুড়া দিলর কান খান মসজিদ মুখে দিয়া আর আমার ওয়াজ খান থুড়া হুনার চেষ্টা করবা। আল্লায় আমরারে মুসলমানর ঘরো জন্ম দিছইন, আল্লায় আমরারে দৌলতে ইমান দিছইন। এর লাগি আমরা আইজ ইনো ওয়াজ, কুরআন, হাদিস, আলিম অকলর মজলিসো আইতাম পারিয়ার। অলান না, না কইন চাই? আল্লায় যুদি আমরারে মানুষ বানাইতো না, আশরাফুল মখলুকাত বানাইতো না, সৃষ্টির সেরা যুদি প্রাণী বানাইতো না, সৃষ্টির সেরা যুদি মখলুকাত বানাইতো না, তে আমরা ইলা মসজিদ, আমরা ইলা নমাজ, আমরা ইলা আল্লাহওয়ালা মানষর সহবত পাইলাম নি অনে কইন চাই? না। অউ আইজ যারা অনো আইছো, আমার নওজোয়ান যুবক মুরব্বি অকল, অনেক মুরব্বি অকল বয়স্ক অইগেছো গিয়া, এখন মরার ডর বউত হামাই গেছে ভিতরে, হামাইছে না? না, বেজান হামাইছে, মরার ডর হামাইছে, ই দুনিয়াত রইতাম নায়, একদিন মরমু, ইখান আমরার মরাখান আমরার লগে ওয়ারেন্টি কার্ড হিসাবে আছে নি না? না, আছে। আমার নওজোয়ান যুবক অকল, আল্লায় আমরারে ই জমিনো দিছইন, আর দিয়া আল্লায় আমরার বড় তারিফ করছইন ই জমিনো, যে যাও তুমরা বড় সম্মানী, তুমরার লাখাইন আর সম্মানী নাই। ই দুনিয়ার জমিনো চন্দ্র, সূর্য, নক্ষত্র, গ্রহ, তারা, সারা পৃথিবীর যত আল্লার সৃষ্টি জগতর আছে, সারা তনে আল্লায় কইছইন আমরা সবচে বালা। কউক্কা সুবহানাল্লাহ। আমরা কিতা তনে বালা? সারা তনে বালা। গরু, মইষ, জীব, জন্তু, আসমান, জমিন, আমরা ফিরিস্তা তনে বালা। কউক্কা সুবহানাল্লাহ। আমরা কিয় তনে বালা? কও না। ফিরিস্তা তনে আমরা বালা। এখন কইবা, কিতা যুক্তিবাদী মাতিলো, ফিরিস্তা তো গুনা করইন না। আল্লায় ফিরিস্তারে আমরার ডিউটির লগে জমিনো দিছে। কউক্কা সুবহানাল্লাহ। দিছে নি না, না কইন চাই? আমার ইউটিউবার ভাইয়াইন অকল আছইন, এরা তো দিনর খেদমত করইন নি না, না কইন চাই? দিনর খেদমত করতরা। কুনু সময় কিছু ইউটিউবার অকলে অনেক সময়, আইজকু যেরা ইউটিউবার অকল যেরা, ইতা আপনারার বরাক ভ্যালির সেরা ইউটিউবার, কয়েস মিডিয়া, আমার অউ আরক ভাই, অউ আরক ভাই, ইতা অইলো সেরা মিডিয়া বর্তমানে আসামর মাঝে। তারা অনেক জিনিস দিতে কিছু যাচাই করিয়া ছাড়ইন। কিছু ইউটিউবার অকল আছইন বেঘরো, একজন আলিমর ওয়াজ করার বাদে অখান বাড়িত বালা দিনতে হুনিয়া, এর বাদে গিয়া অখান ছাড়িতা, অলান না, না কইন চাই? এরা আমরার লগে দিনর কাম করের নি না, না কইন চাই? আজকে দূরই দূরই তনে আইতরা, ওয়াজ রেকর্ডিং করি ছাড়িতরা। অনেক মা বইন অকলে বাড়িত মোবাইলর ওয়াজ হুনিয়া, অনেক মা বইন অকলে হেদায়ত পাইছইন নি না, না কইন চাই? পাইছইন নি না, না? অনেক ড্রাইভার অকলে গাড়ির মাঝে আমরার ওয়াজ লাগাইয়া বাজাইন, আমরারে কইন, "হুজুর, অউ তো গাড়ি স্টার্ট দিছি আর আপনার ওয়াজ শেষ অইছে।" ইলা প্যাসেঞ্জার আছইন নি না, না কইন চাই? দিনর খেদমত দুনিয়াত অনলাইনেও চলের, প্র্যাকটিক্যালেও চলের, জলে স্থলে পাড়ে পর্বতে সব পাখিরে দিনর খেদমত চলের নি না, না কইন চাই? চলের। এর লাগি আমার সর্বোপরি কওয়ার উদ্দেশ্য অইলো গিয়া, আমরারে আল্লায় জমিনো দিছইন দুইটা সম্প্রদায়, কয়টা সম্প্রদায়? দুইটা সম্প্রদায়, এক গুরুর নাম ইনসান আর এক গুরুর নাম অইলো জিন জাত। ما خلقت الجن والإنس إلا ليعبدون। আল্লায় জিন আর ইনসান দুই জাতরে আমরার এই জমিনো আল্লায় তার ইবাদত করার লাগি দিছে, আর বাকি যত মখলুক আল্লায় সৃষ্টি করছে, সারা আমরার ইবাদতর লাগি। কউক্কা সুবহান। আইজ ফিরিস্তা তনে আমরা বালা কিলা জানইন নি? আল্লায় তান নবীরে জমিনো দিয়া কইলো, "এ ফিরিস্তা অকল, তুমরা আমার নবীর উপরে দুরুদ পড়ো।" কউক্কা সুবহানাল্লাহ। তুমরা আমার নবীর উপরে কিতা পড়ো? إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। আমি আমার নবীর উপরে দুরুদ শরীফ পড়িয়ার, আল্লায় কইতরা, আমিও আমার নবীর উপরে দুরুদ পড়িয়ার, আর তুমরা ফিরিস্তা অকলে আমার নবীর উপরে দুরুদ পড়ো। কউক্কা সুবহানাল্লাহ। আমরার লগে ফিরিস্তা, আল্লায় আমরার লগে বানাইছইন কিলা জানইন নি? আমি আপনারারে কইয়া দেই, আমরা যেদিন জন্ম লই মার গর্ভ তনে, জন্ম লওয়ার লগে লগে আমরার ছেলে অইলে ডাইন কানো আজান অয়, আর মেয়ে অইলে বাউ কানো আজান, ডাইন কানো একামত। ছেলে অইলে ডাইন কানো আজান, বাউ কানো, ইয়াদ রয় জানি? এখন তো আজান উজান অয় নি, কান তনে অইতো। যেমনে গ্যাসর বেদনায় ধরছে, 3 দিন আগে নিয়া আপনার হুতাইয়া থুইয়া আইছো লিলাম বাজার। অলা নি না, না? কিতার লাগি? 5000 চেকে গুয়াইতায়, আর নালে 1400 টেকার চেকে গুয়াইতায়। অয় নি না, না কইন যায়? থুড়া গ্যাসর বেদনায় ধরিয়ারলে ফোন করি, "হ্যালো, আশা নি, জলদি আও, আমরার মনো অয় আজি গেছে কাম।" অয় নি না, না? আল্লার উপরে তাওয়াক্কুল নাই। বন্দা জানা রাখো, আমার আল্লার উপরে তাওয়াক্কুল করিও। অউ কথাখান কইও, আল্লাহ, অউ কথাখান কইও, আল্লাহ, আমার পরিবারর ডেলিভারি অইতো, আল্লাহ, তুমি আমার মা বইন অকল আগে আগে কুনু মেডিকেল আছলো না, হসপিটাল আছলো না, নার্স আছলো না, আশা আছলা না, আছলো নি কইন যায়, বাগর ডাক্তরও আছলা না, ইলা আছলো নি না, না কইন যায়। আস্তা এরিয়ার মাঝে এক নার্স এগু একদিনে 10 বেটির ডেলিভারি গুজাইতো কুন বেটির লগে? অলা আছলো নি না, না? বেজার অইরায় নি আমার মাতে? আমরা আল্লার উপরে তাওয়াক্কুল করিও। আমি আজকে পড়ছি আয়াত, আমার আল্লায় কুরআন শরীফর মাঝে জানাইতরা, "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات।" আল্লায় ই জমিনো আমরারে প্রত্যেকটা বস্তুর উপরে আমরারে আল্লায় পরীক্ষা লইবো, লইবো নি না, না কইন চাই? একটা হুরুতায় মেট্রিকর পরীক্ষা দে, মেট্রিকর পরীক্ষা লইতে ছয়টা সাবজেক্টর উপরে পরীক্ষা অয়। কয়টা সাবজেক্টর উপরে? ছয়টা। একটা অইলো বাংলা, একটা অইলো ইংরাজি, একটা অইলো ম্যাথমেটিক্স, একটা অইলো সোশিয়াল স্টাডি, একটা অইলো সায়েন্স, আর একটা অইলো হিন্দি অথবা অসমীয়া এডিশনাল সাবজেক্ট। কয়টা? কয়টা? ছয়টা। ইয়াদ রাখিও। অউ দুনিয়ার ছয়টা সাবজেক্টর পরীক্ষা দেওয়ার লগে আমরার মা, বাপ, ভাই, বিরাদ যত আছইন, এ হুরুতার তলে ছয় সাবজেক্টর ছয়জন টিচার রাখিয়া টিউশনি করানি চলের। ইংলিশর একজন, হিন্দির একজন, অসমীয়ার একজন, বাংলার একজন, ম্যাথমেটিক্সর একজন, সায়েন্সর একজন, সোশিয়াল স্টাডির একজন, ছয় সাবজেক্টর ছয়জন মাস্টর লাগাইয়া থইছইন। আমার ফুয়াগে বালা দিনতে প্রাইভেট পড়িয়া, মেট্রিকও বালা দিনতে পরীক্ষা দিয়া, স্টার মার্ক পাইতো, ফার্স্ট ডিভিশন পাইতো, ডিস্টিংশন মার্ক পাইতো, এর বাদে আপনার কিতা অইতো? লাস্ট মুহূর্তে হিমন্তর লাল স্কুটিও পাইবার এক আশা আছে। অলা নি না, না? মাতো না কেনে? থুড়া মাতিও আমার লগে। আমার ওয়াজো থুড়া মাতা লাগে। থুড়া আমার লগে জি অয় জি না কইলে আমি বুঝ পাইমু, আপনারা বুঝ পাইয়া জি অয় জি না কইতরা। তো ছয় সাবজেক্টর কয়জন টিচার? ছয়জন টিচার, না নি? ইয়াদ রাখিও। অউ ফুয়াগু যুদি পরীক্ষাত ফেইল করে, মা বাপর মনো কি পরিমাণ ফুর্তি আইবো কও চাই? কও চাই? যত মায়ার হুরুতা অউক, যে সময় মেট্রিকো ফেইল মারবো, কিবা রেজাল্ট বালা করতো নায়, জান দিয়া ত্যাগ করিয়া আওলাদরে পড়াইছো, কিন্তু পাশ করার বাদে মনোপুত রেজাল্ট অয় না, তে কইবা, "দেখরা নি ফুয়াগে কিতা করলো, অত খসরিলাম।" তার ভিতরে তার বা একটা মনর ভাব খারাপ আইবো নি না, না? আইবো। তো আল্লায় আপনারে আমারে ই জমিনো দিছইন, দুয়ারর দরজার মুখর তনে থুড়া হরিয়া অবায়দি আইও। অন্তনে আইয়া আগেদি, থুড়া থুড়া আগেদি হরিয়া মানুষ হামাইবার সুযোগ দিয়া দেও। অউ সময় যখন ছয় সাবজেক্টর আপনার কিতা অইবো, এক্সাম অইবো। দেও, যেলা মনে অইল, আমরা এখন আর মাইক বাজের নি, চলের নি, ঠিক আছে নি, কুন্তা চাবাত নাই, আমরার তো ডেইলি ইগু আগে থাকে, বুঝছো নি? দিলে ভালা, থুড়া গরম পানি আমার গাড়িত আছে, ড্রাইভাররে কও দিতা। তো কিতা অইছে? ছয় সাবজেক্টও পরীক্ষা অয়। সকালে পরীক্ষাত যাইতে সময় ফুয়ায় বালা দিনতে গোসল করিয়া যাইতে সময় মারে গিয়া কর, "মা, যাইয়ার গি, দোয়া করিও।" বাপরে কর, "যাইয়ার গি।" গেইটর অদরাত গিয়া আত দিয়ার কর, ওলাই না না, আরো গু দে, এইগুর নাম কিতা? টাটা, নানি? টাটা, টাটা দিয়া যা, নানি? মায়ে যাইতে কইতরা, "আল্লাহ, আমার ফুয়াগুরে বালা দিনতে পরীক্ষাখান দেবাইও।" বাপে কইতরা, "আল্লাহ, আমার ফুয়াগু যাউক রে বা, ইবার বালা দিনটি ডিভিশনে পাশ করলে বদরপুর এনসি কলেজো দিমু, আর নাইলে আপনার অউ জিয়ত নিয়া দিমু শিলং বালা কলেজো। আমার ফুয়া ডাক্তারি লাইনে, কমার্স লাইনে, ইঞ্জিনিয়ারিং লাইনে, আপনার বিকম লাইনে, যত বালা আপনার বিভাগ আছে, অতাত পড়াইমু, যুদি মেট্রিকখান বালা দিনতে পাশ করে।" একটা উয়ামা থাকে নি না, না কইন চাই? থাকে। আল্লায় ওলা ই জমিনো আমরারে দিয়া তাইন ওলা কইতরা, আমার কুন বন্দা বালা ডিভিশনে মার্ক লইয়ার, কউক্কা সুবহান। আমার কুন বন্দা বালা ডিভিশনে পাশ করিয়ার, আমি জন্নত। দুনিয়ার আল্লায় কিতা রাখছে? দুনিয়ার মানষে বানাইছে পরীক্ষাত, এগু অইলো কুনু সুরত পাশ করা, ইগুর নাম কিতা? থার্ড ডিভিশন, কইও আমার লগে, ইগুর নাম কিতা? Third division. 2 নম্বর, থুড়া জান বাচানি, সেকেন্ড ডিভিশন। 3 নম্বর অইলো ফার্স্ট ডিভিশন। এখন third division, second division, first division, ইতার কুনু ভ্যালু নাই। এখন পরীক্ষার রেজাল্ট অওয়ার বাদেউ জিকার করবা, ইগে স্টার মার্ক পাইলো নি, ইগে ডিস্টিংশন মার্ক পাইলো নি, ইগে আপনার কিতা করলো, লেটার কটা পাইলো, হউ হতা চিন্তাত থাকইন নি না, না কইন চাই? ক সাবজেক্টো লেটার, কখানো লেটার, অউ অতার গফর জমানা আজিছে নি আইয়া, কইন চাই? খেয়াল করিও, আমার আল্লায় ই জমিনো আপনারে আমারে দিয়া, আল্লায় বড় উয়ামা করি আশা আকাঙ্ক্ষা নিয়া বওয়াত, আমার কুন বন্দা ফার্স্ট ডিভিশন অইবো, সেকেন্ড ডিভিশন অইবো, থার্ড ডিভিশন অইবো, কুনগে স্টার মার্ক পাইবো, কুনগে ডিস্টিংশন মার্ক, কুনগু আপনার কিতা করবো, লেটার লাগাইয়া আইবো। আমার আল্লায় বড় উয়ামা করিয়া বওয়াত, বন্দা বানাইছে বড় মায়া করিয়া আল্লায়। আল্লায় যেলা তার বন্দারে জমিনো মায়া করি দিছইন, আর কুনু বস্তু ইলা মায়া করি জমিনো দিছইন না। আমরার লগে আল্লার মায়া আছে নি? কও চাই, কও চাই, মায়া আছে নি? একারে দিলে জানে কও চাই, আল্লার আমরার লগে মায়া বেশি না আল্লার লগে আমরার মায়া বেশি? কার মায়া বেশি? আল্লার মায়া বেশি আমরার লগে। আমরা তো থুড়া বিপদো পড়িয়া আল্লারে কইমু, "আল্লাহ, সারা বিপদ আমারে নি, অউ মায়া রইল নি?" না, কিন্তু জানা রাখিও, সারা তনে মায়া যান আমরার লগে, এনর নাম কিতা? আল্লাহ। মা তনে বেশি মায়া আল্লাহ। মা তিন ফুয়া অওয়ার বাদে যে ফুয়ার চাকরি, মায় খালি অগুর টান টানইন নি না, না? মাতো না কেনে? যেগু থুড়া পয়সাআলা, মায় খালি অগুর লগে কইবা, "না, আমার করিমে যেতা কর ঠিক আছে।" কারণ ইগুর লগে মাল আছে, অউ করিমও ঠিক আছে। অলা নি না, না? কিন্তু এমন এক আল্লাহ, এমন এক আল্লাহ, অত মায়া, যে আল্লায় কানা, লুলা, লেংড়া, আতুর, একারে দুনিয়া তনে বেগড়া যেগু, অগুরেও আল্লায় জমিনো রিজেক দিতরা নি না, না কইন চাই? আমার আল্লার মায়া। এরলাগি জানা রাখিও ভাইয়াইন, আল্লার আমরার লগে যেলা মায়া, দুনিয়াত আর কেউরর লগে ইলা মায়া নাই। বাপ নাই, মা নাই, ফুয়া নাই, ফুড়ি নাই, মা নাই, ফুফু নাই, মই নাই, দাদি নাই, নানি নাই, মই নাই, হড়ি নাই, হউর নাই, ফুয়া নাই, বাতিউজা নাই, হালা নাই, হালি নাই, যার কেউ নাই, তার কে আছে? যার কেউ নাই, তার কে আছে? আল্লাহ, নানি? এরলাগি জানা রাখিও, এমন এক দয়ালু আল্লাহ, যার কেউ নাই, তার লগে আছইন আল্লাহ।